วัสดีครับ สวัสดีเอฟซีทุกท่านเนาะครับเนาะ สวัสดีพี่น้องสู่ผู้สู่คนครับผม มื้อนี้มากินข้าวปลาครับผม มากับตากับยายนะครับเนาะ มาหว่านแหงมหอยนี่ล่ะ ไปเบิ่งนำกันครับผม มากินข้าวปลานำกันครับผม ต้มปลา จักสิหมานบ่หมานล่ะ สิได้ต้มบ่มื้อนี้ ไปลองไปลุ้นไปเบิ่งนำกันครับผม ครับ ก่อนไปรับชมก็ฝากกดไลค์กดแชร์แหน่เด้อครับเด้อ กับช่องบ่าวลันไทบ้านนะครับผม กดไลค์กดแชร์ให้ช่องบ่าวลันแหน่เด้อครับเด้อ โอเคครับผม ไป บ่ได้หว่านโดนละแหนี่ สิหว่านแตกบ่เนาะ สิจวดบ่เนาะ ไปครับผม ไปรับชมด้วยกันครับผม บางช่วงบางตอนอาจสิบ่ได้ถ่ายเด้อครับเด้อพี่น้องเด้อ ก็ต้องขอโทษขออภัยเด้อครับเด้อ เพราะว่าตาไปอีกหม่องหนึ่ง ยายไปอีกหม่องหนึ่งว่าซั่นครับผม ไปลุ้นกันครับผม สิคือบ่เนาะ โอ้โห แตกอยู่เว้ย ไปลุ้นกันครับผม ถ้าบ่หมานก็สิขึ้นแล้วครับผม ตาเพิ่นมาแล้ว เพิ่นได้ปลาแล้ว ยายก็มาแล้ว สิต้มปลากินครับพี่น้อง เดี๋ยวไปเบิ่งนำกันครับผม ตาเพิ่นได้หลายบ่ เดี๋ยวต้มปลากินนะครับพี่น้องเนาะ ต้มปลาห้วยนี่แหละ โอเคครับผม มาลุ้นนำกันครับผม สิคือบ่ดอก บ่มีจักโตเลย โอ้ บ่หมานเลยครับผม ไปครับผม เดี๋ยวไปต้มปลากินครับผม ตาเพิ่นเอิ้นล่ะ ตาได้ปลาอยู่ครับผม ผมบ่หมานดอก ไปครับ ใส่วิธีปาน ปลา ปลาขาว ขาวกับปลากระแยง ต้มในนั้นได้บ่ ต้มอีกละ เอาละ มาครับผม ต้มปลา แต่มากินข้าวนำกันครับผม ต้มปลา บ่โดนดอกครับผมนี่ ปลาขาวน้อย ปลากระแยงพวกนี้ ปลากุ้ม ปลาหยังเนี่ย แซ่บ ใส่เลยบ่ ต้มปลา ต้มปลาห้วย อุ้ย เดือดโลด ไปไหน ส้มครับ ส้ม แซ่บ โอ้ สวยไหม นั่นดิ อันนี้น่ะ นั่นๆ ตลับสีน้ำเงินนะ ต้มปลา ต้มปลา มันสิเหี่ยวบ่ บ่เหี่ยวดอกเนาะ เห็นบ่ แกงอ่อมที่นั้น ผมอ่อมบางเสา แกงอ่อมไก่ กินต้มปลาเนี่ย เอามาติ บ่แม่นถือเดียนบุญ เบิดแต่แซ่บละ ของแซ่บ มากินข้าวนำกัน ส้มหยังอะ ส้มโม่งบ่ ส้มหมากติ้วบ่ ส้มโม่ง ส้มโม่ง มากินข้าวนำกัน ถ่ายมื้อนี้